އޭނާއަށް އެތައް ލޯތަކެއް ލިބިގެންވާކަން. ﷲ ތަޢާލާ ލެއްވި ކުޑަކުޑަ މަޚްލޫޤާތެއް. ﷲ ތަޢާލާ މި ކާއިނާތު ލެއްވި ހިނދުގަ، ﷲ ތަޢާލާ ޢަރުޝުމަތީގަ ވޮޑިގެންވާ ހިނދުގަ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއްވެސް ކަމެއް ވަންހަނާވެ ވޮޑިގެނެއް ނުވޭ. ކަޅު ރެއެއްގަ، ކަޅު ހިލައެއްގެ މަތީ، ކަޅު ހިނި އިރޭ އިރުން ވެސް އެ އިލާހު ތަޢާލާ ދެނެވޮޑިގެންވޭ. އެހެންވެ މި އިންސާނާ ވީ މި މަޚްލޫޤާތްތަކާ މެދު ވިސްނާ، އޭނާ މި ދުނިޔޭގަ ލެއްވުނު މަޤްޞަދު އޭނާއަށް އެނގެން. އެނގިއްޖެ ކަމުގަ ވާނަމަ އޭނާގެ ކަންތައްތައް އިޞްލާޙުގެ މަގުން ދާނީ. އޭނާ ވާނީ ރަނގަޅު މީހެއްކަމުގަ، އޭނާ ﷲ ރުއްސަވާ ގޮތުގަ އުޅޭނީ. މިއޮތް ބޮޑު ކާއިނާތު ކުރިމަތީގަ މި އިންސާނާ މީ ބަލިކަށި ނިކަމެތި އެއްޗެއް. ﷲ ވަޙީ ކުރައްވަނީ، "وخلق الإنسان ضعيفا." އިންސާނާ އުފެދިގެން ވާކަން ކަށަވަރީ ބަލިކަށި އެއްޗެއްގެ ގޮތުގައޭ. ﷲ ވަޙީ ކުރައްވަނީ، "ألم نخلقكم من ماء مهين." ތިމަން ﷲ ތަޢާލާ ތިޔަބައިމީހުންނަށް ހައްދަވަމުހޭ ދެރަ ނިކަމެތި ފެންކޮޅަކުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ކާއިނާތުތަކާ މެދު ވިސްނާ، ފިކުރު ހިންގާ މީހުން އެބައިމީހުންނަށް މި މަޤްޞަދު ޙާޞިލު ވާނެކަން، އެބައިމީހުން ލެއްވިގެންވާ މަޤްޞަދު އެބައިމީހުންނަށް އެނގޭނެކަން ﷲ ވަޙީ ކުރައްވާ، ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. الذين يذكرون الله قياما وقعودا. އެބައިމީހުންނަކީ ﷲ އާ މެދު ވިސްނާ ފިކުރުކޮށް، ﷲ ޒިކުރުކޮށް، ﷲ ހަނދުމަކޮށް، އެބައިމީހުން ކޮޅަށް ތިބޭ ޙާލުގައްޔާ، އިށީނދެގެން ތިބޭ ޙާލުގައްޔާ، އޮށޯވެގެން އަރިކަށިމަތީ ތިބޭ ޙާލުގަ އެބައިމީހުން ﷲ މަތިން ހަނދުމަކޮށް އުޅޭ މީހުންނޭ. ويتفكرون في خلق السماوات والأرض، އަދި އުޑުތަކާ ބިންތައް ހެއްދެވުމާ ބެހޭ ގޮތުން އެބައިމީހުން ވިސްނާ ފިކުރު ހިންގައޭ. ކޮބައިތޯ ނަތީޖާއަކީ؟ އެބައިމީހުންނަށް އެ ފިކުރު ހިންގާ ވަރަކަށް ވަކި ނަތީޖާއަކާ ހަމަޔަށް ވާޞިލް ވެވެނީ. އެބައިމީހުން މި ބުނަނީ، ربنا ما خلقت هذا باطلا. އޭ އަހަރުމެންގެ ވެރި ރައްބޭ، އިބަ ﷲ މީ ބާޠިލު ގޮތެއްގަ ހެއްދެވި ތަކެއްޗެއް ނޫނޭ. سبحانك فقنا عذاب النار. އިބަ ﷲ ގެ ހުސްޠާހިރުވަންތަކަމާއޭ، އަހަރުމެން ނަރަކައިން މިންޖު ކުރައްވާށޭ. އަހަރުމެންނަށް އެނގިއްޖެ މަޤްޞަދު. އަހަރުމެންނަކީ މީ ބިމުގަ ބޮޑާވެފަ، ޖައްބާރުކަންމަތީ އުޅެންވީ ބައެއް ނޫނޭ. ވަކި މަޤްޞަދެއްގަ އުޅެން އަޅުގަނޑުމެން ފޮނުއްވާފަވަނީ ﷲ ތަޢާލާ. އެބައިމީހުންނަށް ވިސްނިގެން ދިޔައީ ﷲ ގެ އާޔަތްތަކާ މެދު ވިސްނުމުގެ ސަބަބުން. އިންސާނާ ނުޖެހޭ ބޮޑާވާކަށް. ﷲ ވަޙީ ކުރައްވަނީ، وعباد الرحمن الذين يمشون على الأرض هونا. ﷲ ގެ އަޅުތަކުންނަކީ އެއީ ބިންމަތީގަ މަޑުމޮޅިކަމާއެކު ހިނގާފަ އުޅޭ މީހުން. އެއީ ﷲ ގެ އަޅުތަކުން އުޅެންވާ ގޮތް. ﷲ ގެ އަޅުތަކުން ނުވޭ ބޮޑާވެ، ޖައްބާރުކަންމަތީ ހިތުހުރިޔާ ގޮތަށް ދުނިޔެމަތީގަ އުޅޭކަން. ﷲ ވަޙީ ކުރައްވަނީ، ولا تمش في الأرض مرحا، ތިބާ ބިންމަތީގަ ބޮޑާވެފަ ހިނގާ ނޫޅޭށޭ. إنك لن تخرق الأرض، ކިތަންމެ ވަރަކަށް ބޮޑާވިޔަސް، ތިބާޔަކަށް ބިން ފަޅާލާފަ ނުއެއް ވަދެވޭނެ. ولن تبلغ الجبال طولا، ކިތަންމެ މޭފުއްޕާލާފަ އުޅުނަކަސް، އެހެރަ ބޮޑެތި ފަރުބަދަތައް ހާ ދިގެއްވެސް ނުވާނެ، ހިސާބަކަށް ނުވެސް ފޯރާނެ. މި ބަލިކަށި ނިކަމެތި އިންސާނާ ﷲ ލައްވާފަވަނީ ﷲ އަށް އަޅުކަން ކުރުމަށް، އެ އިލާހަށް އަޅުދާސްވުމަށް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ގޮތުގަ މި ދުނިޔޭގެ މި ވަގުތު ހޭދަ ކުރުމަށްފަހުގަ އެ އިލާހާ ބައްދަލު ކުރުމަށް. މި މަޤްޞަދު ވިސްނަންވީ އަޅުގަނޑުމެން، އަޅުގަނޑުމެން ލައްވާފަވާ މަޤްޞަދު މި ކާއިނާތާ މެދު ވިސްނާ ފިކުރު ހިންގާ، ﷲ ގެ އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރު ހިންގާފިނަމަ، އަޅުގަނޑުމެންނަށް މި މަޤްޞަދު އެނގިގެންދާނެ، ޙާޞިލުވެގެންދާނެ. އެއާ ޚިލާފަށް މި މަޤްޞަދު އޮޅިގެންވާ މީހުން، ބައެއް މީހުން ކުފުރުގެ ބަސްތައް އެބަ ބުނޭ. އެބަ ބުނޭ، ތިމަންނަމެން ދުނިޔޭގަ ދިރިއުޅޭ ހިނދުގަ ތިމަންނަމެންގެ އަނބިދަރީން އެބައިމީހުންނަށް ކާންދީ ބޯންދީ ހަދަން ޖެހޭ. އެހެންވީމާ، ވަޒީފާ އަދާކޮށް، މަސައްކަތްކޮށްގެން ލާރި ހޯދާގެންނޭ ދުނިޔޭގަ ދިރިއުޅެވެނީ. އެހެންވީމާ، ފަސް ނަމާދަށް ބަރާބަރަށް ވަގުތަށް ނަމާދަށް ދިޔުމަށް ތިމަންނަމެންނަށް ވާނެ ކަމެއް ނޫނޭ. ތިމަންނަމެން ދިރިއުޅުމަށްޓަކާ މަސައްކަތްކޮށްފާ ދެން ވަގުތެއް ނުލިބޭ ބަރާބަރަށް ފަސް ނަމާދަށް މިސްކިތަށް ދާކަށް. ދުނިޔޭގަ ދިރިއުޅުމަށްޓަކާ އެބަ ޖެހޭނުހޭ ކާންބޯން މަސައްކަތްކުރަން. އެ މަސައްކަތާ ފުށުއަރާ ކަމެއް ނުކުރެވޭނެ. އެހެންވީމަ އޭގެ ތެރެއިން ބައެއް މީހުން ހަތަރު ނަމާދު، ފަސް ނަމާދު އެއްވަގުތެއްގަ އައިސް އެބަ ކުރޭ. ބައެއް މީހުން އެއްގޮތަކަށް ވެސް ނުވެސް ކުރަނީ. މި މަޤްޞަދު އޮޅުނު މީހުން. ދުނިޔޭގަ ﷲ ލެއްވީ ކާން ބޯކަށް ނޫން. ފުރަތަމަ މަޤްޞަދެއްގެ ގޮތުގަ ﷲ ލެއްވީ މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ އުޅެން، އެ އިލާހު ރުއްސަވާ ގޮތުގަ އުޅެން، އެ އިލާހަށް އަޅުކަން ކުރަން. އެ މަޤްޞަދު ޙާޞިލް ކޮށްފަ، ދެން އެނޫން އެހެން އެއްވެސް މަޤްޞަދެއް ޙާޞިލް ކުރުމަށްޓަކާ މީހާ މަސައްކަތް ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގަ މި އިންސާނުން ލެއްވި މަޤްޞަދު އޮޅޭ މީހުންގެ ސިފަތައް ﷲ ވަނީ ބަޔާން ކުރައްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، "ولقد ذرأنا لجهنم كثيرا من الجن والإنس." ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަހަންނަމަޔަށްޓަކާ، އަޑުއައްސަވާ، ޖަހަންނަމަޔަށްޓަކާ. ތިމަން ﷲ ތަޢާލާ ޖަހަންނަމަޔަށްޓަކާ ޖިންނީންނާ އިންސީންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ލެއްވީމޭ. لا إله إلا الله. މި އެންމެހާ މަޚްލޫޤާތްތަކުގެ ތެރެއިން ﷲ ތަޢާލާ އެބައިމީހުން އުފެއްދެވީ ލެއްވެވީ ހަމައެކަނި ނަރަކަޔަށް ވެއްދުމަށްޓަކާ. ﷲ ތަޢާލާ އެ އިންސީންނާ ޖިންނީންގެ ތެރެއިން ގިނަ ބަޔަކު މި ލެއްވީ ނަރަކަޔަށްޓަކާ. ﷲ މި ވަޙީ ކުރައްވަނީ މިތޯތޯ ވާހަކައެއް ނޫން. "ولقد ذرأنا لجهنم", ތިމަން ﷲ ތަޢާލާ ޖަހަންނަމަޔަށްޓަކާ ޖިންނީންނާ އިންސީންގެ ތެރެއިން ގިނަ ބަޔަކު ލެއްވީމޭ. ކޮބައިތޯ މި މީހުންގެ ސިފަޔަކީ؟ ﷲ މި ވަޙީ ކުރައްވަނީ، "لهم قلوب لا يفقهون بها", އެންމެ ފުރަތަމަ ސިފަ. އެބައިމީހުންނަށް ވިޔޭ ހިތްތަކެއް، އެކަމަކު އެ ހިތްތަކުން ނުއެއް ވިސްނޭ. އަޅުގަނޑު ދޫއޮޅިގެން ބުނި ބަހެއް ނޫން މީ، ހަމަ އެބައިމީހުންނަށް އެ ހިތްތަކުން ނުވިސްނޭ. ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި ގޮތް އެބައިމީހުންނަށް، އެބައިމީހުންގެ ހިތްތަކުން ނުވިސްނޭ. މިއަދުގެ ސައިންސްވެރިން އެބަ ސާބިތު ކުރޭ، މި ހިތުގަ އިންސާނާއަށް ވިސްނުމުގެ ބާރެއް ވާކަމަށް. މި ހިތުގަ އިންސާނާއަށް ވިސްނުމުގެ ބާރެއް ވާކަމަށް. ﷲ މި ވަޙީ ކުރައްވަނީ، މީގެ 1400 އަހަރު ކުރިން ބާވާލެއްވުނު ޤުރުއާނުގަ، "لهم قلوب لا يفقهون بها." އެބައިމީހުންނަށް ވޭ ހިތްތަކެއް، އެހެން އިންސާނުންނަށް ވެސް ވާގޮތަށް އެ ހިތްތައް ތެޅޭ ދިރުންވާ ހިތްތަކެއް ވޭ އެބައިމީހުންނަށް. އެކަމަކު އެ ހިތަކުން ނުއެއް ވިސްނޭ. ކޯއްޗެއްތޯ ނުވިސްނެނީ؟ ނުބައި މަގު ވިސްނޭ. ޙައްޤު މަގު ނުވިސްނެނީ. ޙައްޤު ގޮތް ނޭނގެނީ. "ولهم أعين لا يبصرون بها." އަދި އެބައިމީހުންނަށް ވޭ ލޯތަކެއް. އެހެން އިންސާނުންނަށް ވެސް ވާގޮތަށް ލޯތަކެއް ވޭ. އެކަމަކު އެ ލޯތަކުން އެބައިމީހުންނަށް ނުފެނޭ. ކޯއްޗެއްތޯ ނުފެންނަނީ؟ އެބައިމީހުންނަށް ފެނޭ، އެހެން އިންސާނުންނަށް ވެސް ފެންނަ ގޮތަށް ދުނިޔޭގަ ﷲ ލެއްވި ތަކެތި އެބައިމީހުންނަށް ފެނޭ. އެކަމަކު އެބައިމީހުންނަށް ނުފެންނަނީ ޙައްޤު މަގު، ޙައްޤު ގޮތް. "ولهم آذان لا يسمعون بها." އެބައިމީހުންނަށް ވެސް ކަންފަތްތަކެއް ވޭ. އެކަމަކު އެ ކަންފަތްތަކުން އަޑެއް ނީވޭ. ކޯއްޗެއްތޯ އަޑު ނީވެނީ؟ އަޑު ނީވެނީ ޙައްޤު ބަސް. އެހެންޏާ ހުރިހާ ނުބައި ފާޙިޝް ޢަމަލެއްގެ ވާހަކަ އަޑު އިވޭ. ހުރިހާ ނުބައި ކަމެއް އެބައިމީހުންނަށް ފެނޭ. ނުބައި ތަންތަނަށް ދާން އިނގޭ. "أولئك كالأنعام." އަދި ކިޔެންހޭ އެބައިމީހުންނަކީ އެއީ ނަޢަމް ސޫފިތަކެއް ފަދަ ބަޔެކޭ. ގެރިބަކަރި ޖަނަވާރުންތައް ފަދަ ބަޔެކޭ. އަދި ކިޔެންހޭ "بل هم أضل." އެއަށްވުރެވެސް މަގުފުރެދުންކަން ބޮޑޭ. ﷲ ތަޢާލާ މާތް ނުކުރައްވާ މި އެހެން މަޚްލޫޤާތްތައް ﷲ އިންސާނާ މާތް ކުރެއްވީ. މި ޖަނަވާރުންތައް ﷲ ތަޢާލާ ބުއްދީގެ ނިޢުމަތް ނުދެއްވާ އެއްޗިއްސަކަށް. އެކަމަކު މި އިންސާނާއަށް ބުއްދީގެ ނިޢުމަތް ދެއްވާ މި އިންސާނާ މަތިވެރި ކުރެއްވި، މާތް ކުރެއްވި. "ولقد كرمنا بني آدم." ތިމަން ﷲ ތަޢާލާ އާދަމްގެ ދަރިޔާ މާތް ކުރެއްވީމެ. އެކަމަކު މި އިންސާނާ އޭނާގެ މަޤްޞަދު އޮޅުނީތީވެ، އޭނާއަށް ﷲ ތަޢާލާ އެ ދެއްވާވާ ޙިއްސުތަކުގެ ބޭނުން ނުހިފާ، މި ކާއިނާތާ މެދު ނުވިސްނާ އުޅުމުގެ ސަބަބުން، އެ މަޤްޞަދު އޮޅުމުގެ ސަބަބުން އޭނާ އެ ވަނީ ގެރިބަކަރި ޖަނަވާރުންނަށްވުރެ ދަށު ދަރަޖައަށް ވެއްޓިފަ. އެހެންވީމަ، މި ކާއިނާތާ މެދު ވިސްނާ ފިކުރު ހިންގާ މީހުން، އެބައިމީހުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރު ހިންގާ މީހުން، އެއީ ﷲ ތަޢާލާ އެބައިމީހުން ލެއްވި މަޤްޞަދު، އެބައިމީހުންނަށް ޙާޞިލްވީ މީހުން، އެބައިމީހުންނަށް އެނގުނު މީހުން. މިދެންނެވި އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރު ހިންގާނަމަ، އެބައިމީހުންނަށް ލިބިގެން ވާނެ ވަރުގަދަ އީމާންކަމެއް. އެ އީމާންކަމުގެ މަތީގަ އެބައިމީހުންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ބައްޓަންވެގެން ދާނީ. އެބައިމީހުން ތަރުބިޔަތުވެގެން ދާނީ. އެބައިމީހުންގެ ސުލޫކު މުޅިން ބަދަލުވެގެން ދާނީ. އޭރު އެބައިމީހުން ހިފަހައްޓާ، އެބައިމީހުން ރަނގަޅުކުރަން މަސައްކަތްކުރަން، އެބައިމީހުންނަށް ބޭނުމެއް ނުވާނެ އެހެން މީހަކު. އެބައިމީހުން އަމިއްލަ ބުއްދިތަކުން ވިސްނާނެ، ފިކުރު ހިންގާނެ، ތިމާމެން މި ލެއްވިގެންވާ މަޤްޞަދު. ނަމަވެސް ހިތާމަޔަކީ މި މަޤްޞަދު އޮޅޭ މީހުން މި ދުނިޔެމަތީގަ ވާކަން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، مثل الذين حملوا التوراة ثم لم يحملوها كمثل الحمار. އަހްލު ކިތާބީންނަށް ﷲ މިސާލު ޖައްސަވަނީ، ތައުރާތު އުފުއްލެވުނު މީހުން، އުފުލި މީހުން، އެ މީހުން ދެން އެ ނުއުފުލާ ކަހަލައޭ. އޭގެ މިސާލަކީ އެއީ ޙިމާރެއްގެ މިސާލެއް. ޙިމާރެއްގެ ބުރިކަށި މަތީގަ އެއްޗެހިތަކެއް ބެހެއްޓީމަ، އޭތި އުފުލާނެ އޭތި. އެކަމަކު އެޔަކުން އެޔަކަށް ފައިދާއެއް ނުކުރާނެ. ކިތަންމެ ރަނގަޅު ބަސްތަކެއް އޭގެ މަތީގަ ހުއްޓަސް، އެޔަކުން ފައިދާ ނުކުރާނެ އެއްޗިއްސަށް. ހަމަ އެ ބީދައިން މި އިންސާނާއަށް ވެސް ވަނީ އެހެން. ހިތާމަޔަކީ އަޅުގަނޑުމެން މި އުއްމަތުގަވެސް މިކަހަލަ ޙިމާރުންތައް ގިނައީ. ﷲ ގެ ފޮތް ނުވިސްނެނީ. ދޭ ދަރުސަކުން އެބައިމީހުންގެ ހިތަކަށް އަސަރެއް ނުކުރޭ. އެބައިމީހުންގެ ވިސްނާ، އެބައިމީހުންގެ ބުއްދިތަކުން އެބައިމީހުން ނުވިސްނާ. އެބައިމީހުންގެ މި ޙިއްސުތަކުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ނުހިފާ. އެހެންވުމުގެ ސަބަބުން އެބައިމީހުންނަށް ވަނީ މަގު އޮޅިފަ، ޙައްޤުގެ ގެއްލިފަ، އެބައިމީހުން ވަނީ ޣާފިލް ކަމެއްގެ މަތީގަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާ ހަމަ އެހެން މިސާލެއް ޖައްސަވާ، މި އިންސާނާ ޙައްޤު ގޮތް ނަގާލުމުން، އެ ބުއްދީގެ ވިސްނުން ނުހިފާ، އަދި ﷲ ގެ އާޔަތްތަކަށް ކުފުރުވެ، ﷲ ގެ އާޔަތްތަކަށް ނުކިޔަމަންތެރިވި އިންސާނާގެ މިސާލު ކީރިތި ޤުރުއާނުގަ ﷲ ޖައްސަވަނީ، فمثله كمثل الكلب. އެފަދަ މީހެއްގެ މިސާލަކީ ކުއްތާއެއްގެ މިސާލެއް. إن تحمل عليه يلهث أو تتركه يلهث. އެ ކުއްތާޔަށް ގޯނާ ކުރިޔަސް، އަދި އެ ކުއްތާޔަށް ގޯނާ ނުކޮށް ދޫކޮށްލިޔަސް، އެ ކުއްތާޔަށް ގޮވިޔަސް، އެ ކުއްތާޔަށް ނުގޮވާ ދޫކޮށްލިޔަސް، އެ ކުއްތާ އޮންނާނެ ހަމަ ވައްވައްޖަހަޖަހާ. އެ ކުއްތާ އޮންނާނެ ދޫ ނެރެގެން ހަޅޭއްލަވަލަވަ. ﷲ މި މިސާލު ޖައްސަވަނީ މި އިންސާނާއަށްވެސް މި އާޔަތްތަކުން ނުވިސްނޭ ކަމުގަ ވާނަމަ، އެ އާޔަތްތައް އޭނާ ފުރަގަސްދީ، އޭނާ ހިތުހުރިހާ ގޮތަކަށް އުޅޭނަމަ، އޭނާގެ މިސާލަކީ މިފަދަ ކުއްތާއެއްގެ މިސާލެއް. އަޅުގަނޑުމެންގެ މި އުއްމަތުގައިވެސް މިފަދަ ކުއްތާތައް ގިނަ މިހާރު. ﷲ ގެ އާޔަތްތަކާ މެދު ނުވިސްނާ، ފިކުރު ނުހިންގާ. އެކަމަކު ބައްލަވާ، މި އާޔަތްތަކާ މެދު ވިސްނާ، ފިކުރު ހިންގާ މީހުން، އެބައިމީހުންނަށް ޙައްޤު ގޮތް އެނގުމުގެ ސަބަބުން އެބައިމީހުން ކިހިނެއްތޯ އުޅެމުން ދަނީ؟ އެބައިމީހުން އުޅެނީ ކޮން ތަނެއްގަތޯ؟ ﷲ ވަޙީ ކުރައްވަނީ، في بيوت أذن الله أن ترفع ويذكر فيها اسمه. އެބައިމީހުން ތިބެނީ ﷲ ގެ ގެކޮޅުތަކުގަ، ﷲ ގެ ދަރުބާރުތަކުގަ. ﷲ އެތަންތަން އުފުލުމަށް އިޒުނަ ދެއްވި މިސްކިތްތަކުގަ. يسبح له فيها بالغدو والآصال. ހެނދުނާ ހަވީރުގަ އެތަނުގަ ﷲ އަށް ތަސްބީޙަ ދަންނަވާ، އެ އިލާހަށް ޒިކުރުކޮށް، ފަސް ނަމާދަށް ވަގުތަށް ޙާޟިރުވެ. އެއީ އެއްކަލަ މަޤްޞަދު ޙާޞިލްވި މީހުން، މަޤްޞަދު އެނގުނު މީހުން. އެބައިމީހުންނާ މެދު ﷲ ވަޙީ ކުރައްވަނީ، رجال لا تلهيهم تجارة. ﷲ ސިފަ ކުރައްވަނީ، އެބައިމީހުންނަކީ އެއީއޭ ފިރިހެނުންނަކީ، އެއީއޭ މީހުންނަކީ، ދެން މިތިބީ ގަމީހުން. މީހުންނެއް ނޫން. ﷲ މި ލެއްވި މަޤްޞަދު އޭނާ އެނގިއްޖެ މީހާއަކީ އެއީ މީހަކީ، ދެން ހުރީ މީހެއް ނޫން. އެހެންވެ ﷲ މި ސިފަ ކުރައްވަނީ، رجال، އެއީއޭ މީހުންނަކީ، ފިރިހެނުންނަކީ، لا تلهيهم تجارة ولا بيع عن ذكر الله. ﷲ ޛިކުރު ކުރުމުގަ، ﷲ އެންގެވި ގޮތަށް އުޅުމުގަ، ފަސް ނަމާދު ބަރާބަރަށް ވަގުތަށް އަދާ ކުރުމުގަ، އެބައިމީހުން ހެއްލުންތެރިއެއް ނުކުރުވާނެ. އެބައިމީހުން ދުނިޔަވީ އެދުމަށްޓަކާ ކުރާ މަސައްކަތްތައް، ވިޔަފާރި ކުރުމާ، ގަނެ ވިއްކުމާ، މި ކަންތައްތަކުގަ އުޅޭތީވެ، އެބައިމީހުން ހެއްލުންތެރިއެއް ނުކުރުވާނެ މި މަޤްޞަދު ޙާޞިލް ކުރުމުގަ. އެބައިމީހުން މި މަޤްޞަދު ޙާޞިލް ކުރާނެ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ދެކިގެން މިކަން ކުރާނެ. ކުރުމާ އެކުގަ ދުނިޔޭގަ އެބައިމީހުން ދިރިއުޅެމުން ދާނީ ދުނިޔޭގެ ތަނަވަސްކަމާ އަރާމު ހޯދުމަށްޓަކާ. وإقام الصلاة، ނަމާދު ޤާއިމް ކުރުމާ، وإيتاء الزكاة، ޒަކާތް ދިނުމާ، يخافون يوما تتقلب فيه القلوب والأبصار. އެބައިމީހުން ބިރުވެތިވާނެ، ބިރުގަންނާނެ، އެ ދުވަހަކުން އެބައިމީހުންގެ ހިތްތައް އެފުށް މިފުށަށް ޖެހޭ ދުވަސް. އެބައިމީހުންގެ ފެނުންތައް އެފުށް މިފުށަށް ޖެހޭ ދުވަސް. އެބައިމީހުން އެއީ ޤިޔާމަތް ދުވަސް. އެ ދުވަހާ މެދު ވިސްނާ ފިކުރު ހިންގާނެ އެބައިމީހުން. ނިކަން ބައްލަވާ، ސުފްޔާނު ޘައުރީ އެއްދުވަހަކު، ސަލަފުއް ޞާލިޙުންގެ މިސާލެއް އަޅުގަނޑު މި ނަންގަވަނީ. ސުފްޔާނު ޘައުރީ އެއްދުވަހަކު ޢިޝާ ނަމާދަށް ފަހުގަ ސުފްޔާނު ސައުރީގެ